హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ ఓం నమో నారాయణి. ఈ రోజు ఈ వీడియోలో వచ్చేసి మీకు ఒక బ్యూటిఫుల్ గార్డెన్ టూర్ అయితే చూపించబోతున్నా అనమాట. మీకు ఖచ్చితంగా నచ్చుతుంది. నచ్చితే మాత్రం ఒక లైక్, షేర్, కామెంట్ ఇవ్వటం మాత్రం మర్చిపోవద్దు. కొత్తగా చూస్తున్న వాళ్ళైతే ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకొని ఎంకరేజ్ చేయండి ఫ్రెండ్స్. అసలు ఎంత బ్యూటిఫుల్ గా ఉంటదంటే, ఎంత చిన్న ప్లేస్ లో ఎన్ని మొక్కలు వేసారంటే అన్ని మొక్కలు వేసారండి. నిజంగా చెప్తున్నా. అదంతా అసలు ఎలా క్రియేట్ చేయబడింది, ఎక్కడ ప్లేస్ దొరికితే అక్కడ